హాయ్ అండి, నమస్తే. వెల్కమ్ టు అవర్ ఛానల్ కామ్లీ కిచెన్. ఈరోజు మనం ఈ వేసవిలో ఇమ్యూనిటీని పెంచి జీర్ణశక్తిని మెరుగుపరిచే టమాటో రసం ఎలా చేయాలో చూద్దాం. ముందుగా 2 టమోటాలను ముక్కలుగా కట్ చేసుకోవాలి. అలాగే 2 పచ్చిమిర్చిని చీలికలుగా కట్ చేయాలి. ఇంకా 1 ఉల్లిపాయను ముక్కలుగా కట్ చేసుకోవాలి. ఇవన్నీ ఒక గిన్నెలో వేసుకోవాలి. ఇందులో చిన్న నిమ్మకాయ సైజ్ అంతా చింతపండును వేయాలి. చింతపండు ఎక్కువ వేసుకోకూడదండి, కొంచెం వేస్తే సరిపోతుంది. 1 గ్లాస్ నీళ్లు వేసి బాగా గట్టిగా ఇలా కలిపితే టమాటా రసం బాగా రుచి వస్తుంది. ఇప్పుడు 5 గ్లాసుల వరకు సుమారుగా 1 లీటర్ నీళ్లకు ఎక్కువగా వేసి బాగా కలుపుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి టమాటా రసాన్ని మీడియం ఫ్లేమ్లో మరిగించాలి. ఇందులో 1/2 టీ స్పూన్ పసుపు వేసుకోవాలి. అలాగే 1 స్పూన్ కారం, కొంచెం రాళ్ళ ఉప్పును వేసుకోవాలి. ఒకసారి గరిటెతో కలపాలి. రాళ్ళ ఉప్పు చారుల్లోకి, పులుసు కూరల్లోకి వేస్తే చాలా రుచిగా ఉంటుంది. ఇప్పుడు 2 కరివేపాకు రెబ్బలను వేసి మూత పెట్టాలి. మూత తీసి 1/2 టీ స్పూన్ పంచదార, 1/2 టీ స్పూన్ బెల్లం వేసుకోవాలి. 3 స్పూన్ల వరకు మసాలా పౌడర్ వేసి బాగా కలపాలి. ఈ పౌడర్ని 2 స్పూన్ల కందిపప్పు, 1 స్పూన్ ధనియాలు, 1 స్పూన్ మెంతులు, జీలకర్ర బాగా డ్రై రోస్ట్ చేసి పౌడర్ చేసుకోవాలి. ఈ రసం పౌడర్ వల్ల టమాటా రసానికి మంచి రుచితో పాటు చక్కని గుబాళింపు వస్తుంది. ఇది పల్చని పప్పుచారులా ఉంటుంది. ఇలా చక్కగా 5 నిమిషాలు మీడియం ఫ్లేమ్లో మరిగించాలి. ఇప్పుడు వేరే గిన్నెలో తాలింపు కోసం కొంచెం ఆయిల్ వేయాలి. ఆయిల్ వేడయ్యాక పచ్చిశనగపప్పు, మినప్పప్పు, ఆవాలు, వెల్లుల్లి రెబ్బలు, జీలకర్ర వేసుకొని బాగా కలపాలి. ఇందులో 2 ఎండుమిర్చి కట్ చేసి వెయ్యాలి. అలాగే కరివేపాకు వేసి బాగా కలపాలి. ఆఖరిగా 1 స్పూన్ ఓంట్లు వేసుకోవాలి. టమాటా రసాన్ని 1 గిన్నెలో జల్లెడలో వడకట్టి ఈ తాలింపులో నెమ్మదిగా జాగ్రత్తగా వేసుకోవాలి. 1 పొంగు వచ్చేంత వరకు మరిగించి స్టవ్ ఆఫ్ చేసేయాలి. అంతేనండి, ఎంతో ఈజీగా, టేస్టీ అండ్ హెల్తీగా ఉండే టమోటో రసం రెడీ. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. మీరు ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ సెక్షన్లో తెలపండి. మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ.